มาพี่น้อง มื้อนี้เข้าป่า โอ้ย สมุนไพรกำลังออกพี่น้องเอ้ย ได้โอกาสพี่น้อง ระวังพี่น้องตัวนี้ ย่านมันขาดพี่น้อง สมุนไพรหยัง เดี๋ยวจะเล่าสู่ฟัง มาปลูกพี่น้อง เอาไปปลูก แห้งบ่ได้พี่น้อง ฮากไม้ หัวแรกของปี ในที่สุดก็ได้แล้วพี่น้อง นี่คือสมุนไพรหัวเท้ายายม่อมเด้อ สมุนไพรบำรุงกำลังพี่น้อง แม่นไผอ่อนเปลี้ยเพลียแรง ให้ท่านขุดหัวเท้ายายม่อมนี้ไปต้มอยู่ต้มกินนะ เฮ็ดให้กำลังวังชาของท่านกลับคืนมา ส่วนนี้ลำต้นของเพิ่นกำลังเกิดพี่น้องเด้อนี่ ลำต้นกำลังเกิดได้นี่พี่น้อง บ้านผมเอิ้นต้นหนวดแมว หรือภาคกลางเรียกต้นเท้ายายม่อม ที่เพิ่นเอาไปเฮ็ดแป้ง เพิ่นจะใช้ส่วนหัวเด้อพี่น้องเด้อ ใช้ส่วนหัวไปสกัดทำแป้งมาขายให้เฮาโลละ 400 โลละ 500 ถ้าแป้งเท้ายายม่อมบริสุทธิ์เด้อ จะแพง เพิ่นยังสามารถช่วยไปขับนิ่ว ในไต ในถุงน้ำดี ในกระเพาะปัสสาวะ แม่นไผเห็นอยู่กลางโคกกลางป่าขุดมาปลูกไว้เด้อ หรือมีญาติพี่น้องเป็นนิ่ว ถ้าท่านบ่อยากผ่าตัด หรือเป็นนิ่วบ่ใหญ่จนเกินไป ให้ท่านฝานหัวเท้ายายม่อมนี่ประมาณจักเจ็ดฝาน กล้วยน้ำว้าดิบเจ็ดฝาน เอามาต้มรวมกันกิน ประมาณ 1 อาทิตย์ นิ่วในไตของท่านจะบรรเทาเบาบางหรือดีขึ้นหรือหายเด้อพี่น้องเด้อ สำหรับท่านที่อยากใช้สมุนไพรรักษาเบื้องต้น ถ้ามันหายแล้วเฮาก็จั่งบ่ได้ไปหาเพิ่น เฮาจั่งบ่ได้ผ่าตัด หรือไผฮู้จักแล้วบ่อยากกินบ่อยากใช้ก็บ่เป็นหยังเด้อพี่น้องเด้อ อยากรักษาทางใดก็ตามความพอใจของท่านเนาะพี่น้องเนาะ อันนี้เพียงแต่เอามาเสนอสู่พี่สู่น้องเบิ่ง เผื่อมีคนอยากใช้สมุนไพร สมุนไพรทางเลือก เผื่อเฮาสิบ่ได้ผ่าตัดเนาะพี่น้องเนาะ บำรุงกำลัง บำรุงไตพร้อมได้พี่น้องเอ้ยนี่ ไตเสื่อม ไตพัง ไตวาย เพิ่นก็สามารถช่วยไปบรรเทาอาการพวกไตเสื่อมได้เด้อ ต้มอยู่ต้มกิน กินตอนเช้าหนึ่งแก้ว ตอนเย็นหนึ่งแก้ว จะไปบำรุงไตได้อย่างดี เพิ่นยังสามารถช่วยไปบรรเทาอาการเกี่ยวกับพวกผู้หญิง โรควัยทอง ร้อนตามเนื้อตามตัว วุบวุบวับวับ ตุบตุบตับตับ ฮ้อนๆ กระวนกระวาย อยู่ในใดก็บ่คัก นอนในห้องแอร์ก็ยังบ่คัก เพราะมันฮ้อนจากภายใน ให้ท่านหาหัวของเท้ายายม่อมนี่ละ ปาดจากเจ็ดฝาน ต้มกินเป็นประจำเด้อ เช้าเย็น เช้าเย็น กินไปสักระยะหนึ่ง อาการพวกโรควัยทอง อ่อนเปลี้ยเพลียแรง ร้อนตามเนื้อตามตัวของท่านจะบรรเทาเบาบางหรือดีขึ้นหรือหายเด้อ ลองหากินเบิ่งพี่น้อง นี่คือสมุนไพร หัวเท้ายายม่อม ก่อนกินก่อนใช้ให้ศึกษาดีๆก่อนนะพี่น้อง แล้วจั่งหาอยู่จั่งหากิน กินแล้วให้อยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ